गुड मॉर्निंग, जोहार और सब मन के। सकाल सकाल उठी तो बेसी टाइम नहीं लगे, 6टा गিলা टाइम लगे এখন। तो एत धूप निकल है माने बोलके नहीं लगे। मैं आइ पहुँच गई भोरेर का ब्रिज में। तो नतून ब्रिज बनाए रहन हियाई तो पुरना हो गए आई आई থাকিल। तो आज आली बहुत दिन के पीछे तो देख একটা मिनी ब्लॉग बनाई दी देखी तो তোদেরকেও দেখাই বলে ভাবলি। ওদিকে একটা নতুন ফ্লাইওভার বনাতে রহে তো আগে দেখাই রহি তো দেখি রহা যদি তো এখন আর একবার দেখি রহ তো বহুতেই আগবাঢ়ি I গেলে। তো এখন यहाँ से मामिन गांव जाए गले बहुत जल्दी हो जाবে, মানে তো সামনে হবে, মানে বলে কে না লাগে। ব্রহ্মপুত্র পার হলেই হলে না আগে ফিরি से जाए होते रहे, নাহলে এরকম সাইকেল গাড়ি से গেলে একদম ঘুর এক রাউন্ড মারে হতে রহে, বলে কে না লাগে। তো জালুকবাড়ি হয়ে কোন তো এখন ফ্লাইওভারটা হলে ভালে হবে। তো আমিন গাঁও দিকে ঘুরে গেলে যাই গেলে সাকাবে, কোনো কাম থাকলে বহুত জলদি পৌঁছ যাবে, তো অত টাইম নাই লাগবে ঘুর যায় খতরে। তো হয়ে গেলে আগে দেখলি তোদেরকেও দেখালি, দেখা এখন আর এখন फिर मैं निकाल जाए ही तो घर के এখন घर रूम घर जाए ही। तो এখন যাইকে লাগবে, তো ডিউটি যাইকে লাগবে, সে कहले यहाँ চলা যায়। তো গরমও যেরকম দেহে মানে পুরা ফাটাই দেহে, তো পানি অত নাই হয় বাৰু এখন বর্তমান, পিছে পানি আলে আর বহুত হয়ে যায়, তো উপরে লেভেল तक পৌঁছ যায়। तो वो लासित बरफुकन के वो बगा हेरिটা है ना, ও বগা লেভেল तक পৌঁছ যায়, অত পানি হয় যখন হয় হলে। এদিকে ফিরি গিলাও জগল আহে, তো সকাল সকাল কে যাবে, পিছে আরো আরম্ভ হবে ফিরি। तो यहाँ आई गई देखती फूल गिला पूजा फूजा करे ले जाक पारत।